서울 진입 지하철 딱 2정거장입니다. 지하철 4호선 도보 7분 초역세권인데요. 여기는 1단지, 2단지, 3단지 총 3,444세대 대단지고요. 현재 아파트 공사 중이고 일반 분양 회사 보유분입니다. 바로 2정거장 서울 신축아파트에 반도 안 되는 가격인데요. 4호선 지하철 도보 신축아파트 3,444세대 일반 분양 여기밖에 없습니다. 특히 25평은 소량 남아있으니까요. 꼭 방문 전에 남아있는지 확인하시고 방문 부탁드리겠습니다. 지하철 4호선 대단지 일반 분양 없습니다. 노원구, 중랑구 이쪽에서 좀 오늘 많이 방문을 하셨더라고요. 일반 분양, 현재 공사 중인 일반 분양 회사 보유분 아파트 1단지, 2단지, 3단지 3,444세대 여기는 지하철 4호선 오남역 서희스타힐스 지금 3단지 일반 분양 회사 보유분이고요. 3단지는 1,056세대 타입으로는 5구 타입 25평, 7호 타입 31평, 8사 타입 34평 3가지 평수를 가지고 있습니다. 입주는 2029년 1월 입주 예정입니다. 요즘 서울 신축 아파트 청약 준비하시는 분들 정말 아파트 청약 가격 보고 놀라시는데요. 가장 최근에 나온 장위 푸르지오 마크1 여기는 석계역 바로 옆에 상월곡 돌고지역 이쪽인데요. 여기 세대수 약 1000세대고 분양가가 24평이 14억, 34평은 17억이 넘습니다. 여기 24평 같은 경우는 분양가만 14억이죠. 발코니 들어가죠. 옵션 들어가죠. 그리고 중도금 이자 내죠. 현금이 최소 8억 정도는 있으신 분들이 여기를 지금 넣고 계세요. 지금 영상 보시는 오늘의 아파트는요. 내가 지하철 좀 가까운 거 4호선 좀 찾고 있는데 저거 서울 아파트 진짜 14억 신축 아파트는 너무 무리야. 한 5억 정도는 그래도 내가 신축 아파트 찾고 있는데 하시는 분들에게 최고의 선택지가 될 것 같습니다. 서울 진입 딱 2정거장이고 지금 공사 중이라 일반 분양 그리고 회사 보유분 정말 조금 남아 있습니다. 단지수 또한 3,000세대가 넘는 대단지라서요. 내 집 마련 막차의 최상 조건을 다 갖춰놨습니다. 지금은 4호선만 이용할 수 있지만 추후에 또 9호선이 개통되어 풍량역을 이용하시면 강남까지 또 편하게 9호선 타고 갈 수 있는 호재가 있습니다. 강남까지 편하게 9호선 타고 이용할 수 있는 호재가 있는 아파트. 엊그제 6월 30일 화요일날 정부에서 급하게 구리를 토지 허가구역으로 묶어버렸습니다. 이제는 구리도 대출이 안 나온다는 뜻이죠. 오늘의 아파트는요 아직까지 대출 규제가 없고요. 지하철 4호선 도보 딱 7분 걸리고 3,000세대 넘고 그리고 공사 중인 일반 분양 아파트다. 그리고 이렇게 생각하시면 되겠습니다. 오늘의 모델하우스는요 7호 타입 31평이랑 5구 타입 25평 연달아서 준비했습니다. 5구 타입이 궁금하신 분은요 밑에 타임라인 누르시면 보실 수 있게 준비해놨습니다. 자, 그럼 모델하우스 영상 바로 시작하겠습니다.